Hello guys, আসসালামু আলাইকুম, this is Abdul Haque. So কিতা খবর, সব ভালা আছইন নি? সো আজকে নিউ একটা ভিডিও লইয়া আপনার সামনে হাজির অইলাম। সো আজকে কিছু ভন্ড অকলরে আপনার লগে পরিচয় করাইয়া দিমু। আপনারা দেখবা যে তারা আমরার ইসলাম লইয়া কিলা ঠাট্টা তামাশা করে, যে মাইনষর গেছে কিলা ইসলামরে প্রচার করে তারা। সো আইউক্কা, আমরা প্রথমে দেখিয়া আই কিছু ভন্ড অকলর সিন। রাগি বুঝাই ভাই আমার অন্তর পুইড়া গেলা, মারহাবা। আমি জানি গো দয়ালের পীরিতের কত জ্বালা, এই জগতে প্রেম করিয়া কে রহিয়াছে ভালা গো। সো গাইজ, আপনারা ট্রেইলারটা দেখতা পারছইন। সো আমরা অখন আপনারারে কিছু বিদেশি জিকির দেখানির চেষ্টা করমু। সো আপনারা দেখবা তারা আমরার ইসলাম লইয়া কতটুকু ঠাট্টা তামাশা করে। সো আইউক্কা, আমরা দেখিয়া আই। সো গাইজ, আপনারা বিদেশি কিছু জিকির দেখতা পারছইন, দেখছইন যে তারা আমরার ইসলামরে কতটুকু নিচে লামার গান বাজনার মাধ্যমে জিকির করিয়া। আসলে কিতা মনে কর, কিতা করতাম, আসলে কিছু করার নাই, কেনে যাইতামও পারতাম না, আর কিছু করতামও পারতাম না। সো আমরা বিদেশি জিকির দেখলাম, তো আসলে এগুলা ঠিক না, এগুলা করা। সো বর্তমানে আউক্কা আমরার দেশর কিছু জিকির দেখি আই, দেখি আমরার দেশর জিকিরর কিতা অবস্থা। আমরার দেশর জিকিরর অবস্থা দেখলে আপনারা কিতা কইবা বুঝলাম না। সো আইউক্কা দেখি আই। আমার চোখের মণি তুমি, আমার মাথার বেনি তুমি, আমার চোখের মণি তুমি, আমার মাথার বেনি তুমি, আমার বিপদের কান্ডার দয়াল বাবা ফরিদপুরি গো, তুমি আমার পরাণের পরাণ খাজা বাবা ফরিদপুরি গো। রাখে যাও রে কারবালাতে, নানাজির উম্মতের দাওয়াতে। চলো রে ভাই কারবালাতে, নানাজির ইসলামের দাওয়াতে, আর নানাজির ইসলামের দাওয়াতে, আর চলো রে ভাই ময়দানে, নানা। তো গাইজ, আপনারা দেখতা পারছইন যে আমরার দেশীয় জিকিরর অবস্থাটা কতটুকু নিচে লামছে। মানে গান বাজনা কিন্তু বর্তমানে আইওর আমরার মাঝে, মানে আমরা তার দেখি আমরা আস্তে আস্তে শিখিলাইরাম। আমরার এই জিনিস থাকি বারই আইতে অইবো, ভন্ড অকলরে আমরার উচিত শিক্ষা দিতে অইবো বা তারারে বুঝাইয়া আমরা সঠিক ইমানর আমল করতে অইবো। তো আপনারা আশা করি ভিডিওটা দেখে অনেক কিছু বুঝতা পারছইন। তো আজকের এই ক্লিপ অগু দেখানির উদ্দেশ্য অইলো গিয়া, আমরা জিকির করলে আল্লাহর শানে করতাম আমরা জিকির, বইয়া আস্তে আস্তে জিকির করতাম, ইলা যাতে গান বাজনা করি আমরা জিকির না করি, ইটা আমরার ইসলামো নাই, ইটা আসলে খুব খারাপ জিনিস এইগুলা করা। সো আমরা ইটা থাকি বিরত থাকতাম। সো দোয়া করবা যে আল্লাহ সবরে হেফাজতে রাখতা আর হেদায়েত দান করতা। তো সবে সবর লাগি দোয়া করবা, অউ তো রমজান মাস, আশা করি ভালা যাইব সবর। তো দোয়া করবা সবে সবর লাগি। তো গাইজ, আমরা দেখতে দেখতে ভিডিওর একদম শেষ পর্যায়ে আছি। সো জানি না আজকে ভিডিওটা কতটুকু ভালা অইছে। যদি না আমার ভিডিওটা আপনার কাছে বিন্দু পরিমাণ ভালা লাগিয়া থাকে, অবশ্যই আমার চ্যানেলটা সাবস্ক্রাইব করবা আর like, comment, share দিয়া ভিডিও করার উৎসাহ বাড়াইয়া দিবা আর কি। সো সেই পর্যন্ত সবাই ভালা থাকবা, ইনশাআল্লাহ নেক্সট ভিডিওতে দেখা অইব। আসসালামু আলাইকুম।